హాయ్ అండి, అందరూ బాగున్నారనుకుంటున్నాను. సో ఈరోజు మన మ్యాథ్స్లో ఎఫ్ఏ పేపర్లో ఆ రోజు కొన్ని ఎక్స్ప్లెయిన్ చేశాను కదా, ఇంకొన్ని ప్రాబ్లమ్స్ మిగిలిపోయినాయి. వాటిలో నాకు పర్సనల్గా ఈ ప్రాబ్లం బాగా నచ్చింది. ఇది ఒక నాన్ గెస్సింగ్ క్వశ్చన్, కోఆర్డినేట్ జామెట్రీలో ట్రైదిస్లో ఉంటుంది. ఇది మరీ దారుణం, 1 మార్క్ ఇచ్చారు, కానీ మనకి ఎగ్జామ్స్లో ఇది 2 మార్క్స్ ఇవ్వచ్చు, 4 మార్క్స్ కూడా ఇవ్వచ్చు. చాలా తక్కువ మంది మాత్రమే ఈ ప్రాబ్లమ్స్ ప్రాక్టీస్ చేస్తూ ఉంటారు, ఎందుకంటే వి ఆల్వేస్ కాన్సన్ట్రేట్ ఆన్ ఎగ్జాంపుల్స్ అండ్ ఎక్సైజ్ ప్రాబ్లమ్స్ చూసుకుంటాం. కానీ ట్రై దిస్, డూ దిస్, థింక్ అండ్ డిస్కస్ లెక్కలు కూడా చూడాలి. ఇది మీకు ట్రై దిస్లో ఉంటుంది. ఎందుకంటే సింపుల్ క్వశ్చనే, 2 వర్టిసెస్ ఆఫ్ ఏ ట్రయాంగిల్ హ్యావ్ కోఆర్డినేట్స్ 3, 4 అండ్ -4, -6. ఇఫ్ ద సెంట్రాయిడ్ ఆఫ్ ద ట్రయాంగిల్ ఈజ్ ఎట్ ఆరిజన్, వాట్ ఆర్ ద కోఆర్డినేట్స్ ఆఫ్ ద 3rd vertex? ఒక ట్రయాంగిల్ కి సంబంధించి 2 వర్టిసెస్ ఇచ్చారండి, ఒకటి 3, 4, ఇంకొకటి -4, -6. 3, 4, ఇంకోటి వచ్చేసరికి -4, -6. సో వీ హ్యావ్ ఏ ట్రయాంగిల్. ఇఫ్ యు ఫీల్ దట్ ఇట్ ఈస్ అ ట్రయాంగిల్ ఏబిసి, ఏ ఈజ్ 3, 4 అండ్ బిఈజ్ -4, -6. And finding that they are asking to find out the 3rd vertex, we don't know its coordinates. You feel that the coordinates of the point C, x, y, to find out the 3rd vertex, we are getting the hint is centroid of the triangle is origin. Centroid ante G, a G anamata, origin ante intersecting point of the medians of a triangle. So oka triangle ki 3 medians untai, idu oka median, ఇది ఒక మీడియన్, ఇది ఒక మీడియన్, ఈ 3 కలిసే పాయింట్ సెంట్రాయిడ్. సెంట్రాయిడ్ ఇస్ ఇండికేటెడ్ బై ద లెటర్ జి, సో ఇట్ ఈస్ ఆరిజిన్ అంటున్నాడు. ఆరిజిన్ అంటే 0, 0. సో దే ఆర్ ఆస్కింగ్ టు ఫైండ్ అవుట్ 3rd vertex. ఒక ట్రయాంగిల్ కి 3 వర్టిసెస్ ఉంటాయి, అందులో 2 వర్టిసెస్ ఇవ్వడం జరిగింది, ఆస్కింగ్ టు ఫైండ్ అవుట్ 3rd vertex. ఫర్ దట్ వీ నీడ్ ఏ హింట్, ద హింట్ ఈస్ సెంట్రాయిడ్ ఆఫ్ ద ట్రయాంగిల్ ఇస్ గివెన్. ద సెంట్రాయిడ్ ఈజ్ ఎట్ ఆరిజన్ అంటే ఆరిజన్ ఇస్ సెంట్రాయిడ్ అయ్యింది, అంటే ఆరిజన్ ఈస్ నథింగ్ బట్ ద ఎక్స్ కోఆర్డినేట్ ఇస్ 0, వై కోఆర్డినేట్ ఇస్ 0. ద కోఆర్డినేట్స్ ఆఫ్ ఆరిజన్ ఆర్ 0, 0. మరి సెంట్రాయిడ్ ఎప్పుడైతే మనకి ఆరిజన్ ఇచ్చాడో, అంటే 0, 0 ఆరిజన్, సెంట్రాయిడ్ ఫార్ములా ఏంటి, x1 + x2 + x3/3, y1 + y2 + y3/3 is equal to 0, 0, because it is centroid. Take the coordinates of A, x1, y1, take the coordinates of B, x2, y2. Third vertex we don't know, we have taken it as x, y, the coordinates are x3, y3, and substitute in them, 3 + -4 + x/3, y1 4 + y2 -6 + y3 y/3 is equal to 0, 0. 3 + (-4) + x/3, 4 + (-6) + y/3 is equal to 0, 0. 3 - 4 - 1 + x/3, 4 - 6 - 2 + y/3 is equal to 0, 0. Now we can't do anything here, x - 1 subtraction is not possible, -2 + y, we can't subtract, they are not like terms. Let us equate the coordinates. On equating the coordinates on both sides, first equate the x coordinate, -1 + x/3 = 0, by form 3 changes into -1 + x = 0 × 3, -1 + x = 0 × 3 is nothing but 0, -1 changes to +1, there is no need to write 0, 0 has no value, so x is equal to 1. Let us equate y coordinate, -2 + y/3 = 0, division form change, multiplication form, 2 + y = 0 × 3, -2 + y = 0, -2 changes to plus, so 1, 2, 3rd vertex we assumed that C, x, y. So the 3rd vertex is 1, 2. The coordinates of the 3rd vertex is 1, 2. Simple question andi. Centroid direct ga adagatledu. Centroid ichesadu. 3rd vertex adugutunnadu. A centroid ko direct ga anukunda. In the name of origin antunnadu. Origin ante manaki 0, 0 gurtu pettukovali. 2 marks idu kuda chaala important ina problem andi. Manaki exams lo confirm ga vache avakasam unnadi. Find
a quadratic polynomial if zeros of it are 2 and minus 1 by 3 respectively. They are asking to find out a quadratic polynomial. For that, we are given two zeros, 2 and minus 3. First, you fill them. One is alpha, another one is beta. Because the zeros of quadratic polynomial are denoted by. So, two different Greek letters, alpha and beta. You take them as alpha and beta. What is the formula? Do you have any formula to find out a quadratic polynomial when you know zeros? Yes. The formula is P of x equal to k of x square minus x of alpha plus alpha into beta. Ikkada direct ga substitute cheyatame. Kani substitute chese mundu alpha plus beta munde ganukundam. Alpha into beta munde find out cheddam. Direct ga answers ni substitute cheddam. Alpha plus beta 2 plus minus 1 by 3. 2 plus into minus. When you get the symbols together one after another, do multiply. Plus into minus minus 1 by 3. By doing LCM, we can subtract them. The LCM is 3. 1 divides 3 3 times. 3 into 2, 6. 3 divides 3 1 time. 1 1s are 1. So alpha plus beta is equal to 5 by 3. Now let us substitute, multiply them. Alpha into beta. 2 into minus 1 by 3. No need to do LCM. When you add the fractions, when you subtract the fractions, then only we follow LCM method. It is not addition. It's not subtraction. Just it is a multiplication. Multiplication of numerators, multiplication of denominators. Minus 2, 1s are 2, 1, 3s are 3. Now let us substitute our alpha plus beta and alpha into beta in our formula. K of x square minus x into 5 by 3 plus of minus 2 by 3. So K of x square minus x into 5 by 3, 5x by 3, plus into minus, minus 2 by 3, do LCM, K of, the LCM is 3, 1 divides, LCM of 3 comma 3, 3 only, 1 divides 3, 3 times, 3 into x square, 3x square, 3 divides 3, 1 time, 1 into 5x, 5x, 3 divides 3, 1 time, 1 into 2, 2, whatever LCM is there, whatever denominator is there, that is only K. You feel that K is a constant when K is equal to 3. So 3 of 3x square minus 5x minus 2 by 3, 3, 3 cancel. Your required polynomial is 3x square minus 5x minus 2. It is the required polynomial whose zeros are and minus 2 and minus 1 by 3. Zeros are 2 and minus 1 by 3. ఇందులోనే ట్రిగనోమెట్రీలో కూడా ఒక ప్రాబ్లం ఇచ్చారండి. ఇది కూడా షార్ట్ ఆన్సర్స్ కి ఇచ్చారు. ప్రూవ్ దట్ స్క్వేర్ రూట్ ఆఫ్ 1 ప్లస్ సారీ 1 మైనస్ సైన్ తీటా బై 1 ప్లస్ సైన్ తీటా ఇస్ ఈక్వల్ టు సీకెంట్ తీటా మైనస్ టాన్ తీటా. సో ఫస్ట్ లెట్ us టేక్ LHS ఫస్ట్. స్క్వేర్ రూట్ ఆఫ్ 1 మైనస్ సైన్ తీటా బై 1 ప్లస్ సైన్ తీటా. మన ఆన్సర్ ఏదైతే ఉందో దానికి LHS కి మెయిన్ డిఫరెన్స్ రూట్ సింబల్. LHS హ్యాస్ రూట్ సింబల్, RHS హ్యాస్ నో రూట్ సింబల్. సో మనం ఈ రూట్ సింబల్ ని ఎలా అయినా క్యాన్సిల్ చేయాలి. మ్యాథమెటిక్స్ లో రూట్ సింబల్ క్యాన్సిల్ చేయడానికి మనకు రెండు మెథడ్స్ ఉన్నాయి. ఒకటి స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్, ఇంకోటి రేషనలైజ్ ద డినామినేటర్ ప్రాసెస్ ఫాలో అవ్వచ్చు. ఇక్కడ మనం తీసుకుంది ఒక సైడే కాబట్టి నో దేర్ ఇస్ నో ఛాన్స్ టు డూ స్క్వేరింగ్ ఆన్ బోత్ సైడ్. రేషనలైజ్ ద డినామినేటర్ ప్రాసెస్ చేద్దాం. RF ఎలా కడతామంటే బైనామల్ గా 9th లో చేసేవాళ్ళం. ఈ కింద దానికి సింబల్ మార్చి వచ్చిన ఎక్స్ప్రెషన్ ని న్యూమరేటర్ తోను డినామినేటర్ తోను మనం మల్టిప్లై చేస్తాం. ఆ మెథడ్ ఫాలో అవుతున్నాం. అంటే 1 ప్లస్ సైన్ తీటాకి మిడిల్ సింబల్ మార్చండి, 1 మైనస్ సైన్ తీటా దాన్ని ఎన్ఆర్ తో డిఆర్ తో మల్టిప్లై చేయండి న్యూమరేటర్ తో డినామినేటర్ తో. అంటే స్క్వేర్ రూట్ ఆఫ్ 1 మైనస్ సైన్ తీటా బై 1 ప్లస్ సైన్ తీటా ఇంటూ మల్టిప్లై న్యూమరేటర్ డినామినేటర్ బై 1 మైనస్ సైన్ తీటా, 1 మైనస్ సైన్ తీటా బై 1 మైనస్ సైన్ తీటా. ఏంటి మన ఆలోచన? అలా మల్టిప్లై చేయడం మూలంగా సో కెన్ ఐ క్యాన్సిల్ రూట్ సింబల్? అసలు అలా మల్టిప్లై చేయొచ్చా? చేయొచ్చు. ఎందుకని 1 మైనస్ సైన్ తీటా 1 మైనస్ ఇలా క్యాన్సిల్ అయితే ప్రాబ్లం లానే ఉంటుంది. సో నేను చేసిన మార్పు వల్ల ప్రాబ్లం ఏం చేంజ్ అవ్వలేదు. ఇక ఐ డి నాట్ చేంజ్ ద క్వశ్చన్ బట్ ఐ గాట్ సమ్ సర్టన్ చేంజెస్ బట్ బికాస్ ఆఫ్ దోస్ దో చేంజెస్ సో ఐ డి నాట్ చేంజ్ ద క్వశ్చన్.
సో నేను చేసిన మార్పుల వల్ల క్వశ్చన్ అయితే మారలేదు. ఇప్పటికీ క్వశ్చన్ క్వశ్చన్ లానే ఉంది. వన్ మైనస్ సైన్ థీటా బై వన్ ప్లస్ సైన్ థీటా కనపడుతుంది. అర్థమైందా? మరి దానివల్ల యూజ్ ఏంటి సార్? చూడండి, వన్ మైనస్ సైన్ థీటా ఇంటూ వన్ మైనస్ సైన్ థీటా, వన్ మైనస్ సైన్ థీటా మల్టీప్లైడ్ ఇట్ సెల్ఫ్ టూ టైమ్స్ కాబట్టి వన్ మైనస్ సైన్ థీటా హోల్ స్క్వేర్. షార్ట్ ఫామ్, రెండు సార్లు మల్టిప్లై చేస్తున్నాం కాబట్టి హోల్ స్క్వేర్. బై కమింగ్ టు డినామినేటర్, బోత్ ఆర్ హ్యావింగ్ ద సేమ్ టర్మ్స్ బట్ ఓన్లీ ద సింబల్ బిట్వీన్ దమ్ ఇస్ డిఫరెంట్. ఐ కెన్ సే దట్ a minus b into a plus b, both are in the form of a minus b into a plus b. a minus b into a plus b is nothing but a square minus b square. So I can use the formula here, a means 1, b means sin theta. a plus b, a minus a square 1 square, b square sin square theta. Next enti kontha mandiki idea vastadi a plus b, a minus b whole square formula apply cheddam sir ani cheyagoddu. ఇక్కడ ఇంత కష్టపడి నేను ఎందుకు వాటిని మల్టిప్లై చేసుకుంది? ఆ స్క్వేర్ కోసమే. ఎందుకని? రూట్ సింబల్ స్క్వేర్ క్యాన్సిల్ అయిపోతుంది. అలా అని చెప్పి సో మొత్తానికి కింద కూడా హోల్ స్క్వేర్ రావాలి. మనకి వన్ స్క్వేర్ మైనస్ సైన్ స్క్వేర్, అలా హోల్ స్క్వేర్ పెట్టకూడదుగా. మరి ఏం చేయాలి? అంతే ఉంచండి, డోంట్ యూజ్ ఎనీ ఫార్ములా. వన్ మైనస్ సైన్ థీటా హోల్ స్క్వేర్, ఆ స్క్వేర్ మనకు చాలా అవసరం. వన్ స్క్వేర్ అంటే వన్, వన్ మైనస్ సైన్ స్క్వేర్ థీటా. ఇప్పుడు ఈ డినామినేటర్ ను కూడా నేను సింగిల్ టర్మ్ గా మారుస్తున్నా, ఎందుకంటే పైలాగా ఇది హోల్ స్క్వేర్ రాలా. అలా అని చెప్పి మనం హోల్ స్క్వేర్ పెట్టలేం. సో దీన్ని అందుకని సింగిల్ టర్మ్ లోకి మార్చొచ్చు. బై యూజింగ్ అన్ ఐడెంటిటీ, ఐ హావ్ ఐడెంటిటీ, సైన్ స్క్వేర్ థీటా ప్లస్ కాస్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు వన్. వన్ మైనస్ సైన్ స్క్వేర్ థీటా ఇక్కడ తయారు చేసుకోవచ్చు. సైన్ స్క్వేర్ థీటా అవతలకు వస్తే కాస్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు వన్ మైనస్ సైన్ స్క్వేర్ థీటా. బై యూజింగ్ దిస్ ఐడెంటిటీ వీ కమ్ టు నో దట్ వన్ మైనస్ సైన్ స్క్వేర్ థీటా ఈజ్ నథింగ్ బట్ కాస్ స్క్వేర్ థీటా. అంటే మనం ఇప్పుడు వన్ మైనస్ సైన్ స్క్వేర్ థీటా బదులు ఏం రాయొచ్చు? కాస్ స్క్వేర్ థీటా రాయొచ్చు. ఆన్సర్ లో కూడా చూడండి, మన ఆన్సర్ సీకెంట్ టాన్. సీకెంట్ అంటే కాస్ కెనవర్స్, అంటే వన్ బై కాస్, అంటే కాస్ రావాలి. ఎల్హెచ్ఎస్ లో కాస్ రావాలి. అందుకే ఐ గాట్ ఐడియా టు చేంజ్ వన్ మైనస్ సైన్ స్క్వేర్ థీటా ఇస్ నథింగ్ బట్ కాస్ స్క్వేర్ థీటా. ఇప్పుడు ఏం చేయబోతున్నానో చూడండి. నౌ విత్ రూట్, సో వన్ మైనస్ సైన్ థీటా హోల్ స్క్వేర్ బై నౌ వన్ మైనస్ సైన్ స్క్వేర్ థీటా ఇస్ నథింగ్ బట్ కాస్ స్క్వేర్ థీటా. Now numerator and denominator both are having whole squares. You can write common whole square. Means 1 minus sin theta by cos theta mottani kalipi okate whole square pettachu. Because numerator has a square, denominator has a whole square. You can take whole square. Combinedly diyachu. Appudu ee root 2 square mottam cancel aipothundi. Now what I have? 1 minus sin theta by cos theta. Split it. Ante 1 by cos theta. సైన్ థీటా బై కాస్ థీటా ఇలా రాయొచ్చు దాన్ని. వన్ బై కాస్ ఈజ్ నథింగ్ బట్ ఇన్వర్స్ ఆఫ్ కాస్, వీ హ్యావ్ ఎ నేమ్ ఇట్ సీకెంట్ థీటా. సైన్ థీటాని కాస్ థీటాతో డివైడ్ చేస్తే వచ్చేది టాన్ థీటా. దట్ ఈజ్ ఓన్లీ అవర్ రిక్వైర్డ్ ఆర్హెచ్ఎస్. సో కొద్దిగా ఈ త్రీ నాకు చాలా ఇంపార్టెంట్ అనిపించినాయి. ఈ ఎఫ్ఏ టూ పేపర్లో మా గుంటూరు డిస్టిక్ అండి, వేరే వేరే డిస్టిక్స్ కి వేరే వేరే క్వశ్చన్ పేపర్ ఉండొచ్చు. యూ డోంట్ ఫీల్ దట్ ఇదే పేపర్ వస్తుంది అని. అట్లానే మిగతా డిస్టిక్ క్వశ్చన్ పేపర్స్ ముందుగా నాకు తెలియవు. ఇక్కడ మాకు ఎగ్జామ్ జరిగిన తర్వాతే ఆ పేపర్ నేను చూపించాను అంతే తప్ప ఎగ్జామ్కి ముందుగానే నేను పేపర్ మనకి పేపర్ కనపడ దొరకదు, అది తప్పు కూడా. సో ఎగ్జామ్ అయిపోయిన తర్వాత సో మీకు ఉపయోగపడుతుందని చెప్పేసి ఆ పేపర్స్ మీకు చూపించడం జరిగింది. సో మీ డిస్టిక్ వచ్చేసరికి ఇవి డిసిఈబి అంటే డిస్ట్రిక్ట్ కామన్ ఎగ్జామినేషన్ బోర్డ్స్, ఇవి డిఫరెంట్ క్వశ్చన్ పేపర్ ఉండొచ్చు. ఒకవేళ ఇన్ కేసు మీకు మీ క్వశ్చన్ పేపర్ డిఫరెంట్గా ఉంటే మీకు ఏ ప్రాబ్లమ్స్ ఇచ్చారో నాకు కామెంట్ చేయండి. థ్యాంక్ యూ.